공부하기 싫은 마음아. 너 미워해서 미안해. 네가 올라오면 너를 인정하려고 하면 너무 두려웠어. 그래서 미워하고 수치 준 거야. 두렵다고 버린 거야. 공부하기 싫은 너를 인정하면 내가 정말 공부를 하지 않는 열등이가 돼서 낙오자가 되고 훌륭한 사람도 못 되고 돈도 못 벌고 그런 존재가 돼서 사랑하는 사람들의 진덩어리가 되고 사랑하는 사람들을 도와주지 못할까봐 너무 무서웠어. 그래서 너를 인정할 수 없었단다. 또한 평소에 강요했어. 공부 열심히 하라고. 공부해야 된다고. 너는 공부해서 성공해서 부모님도 도와주고 사랑하는 사람들을 기쁘게 해줘야 된다고 나에게 가해하며 공격하고 공부하라고 압박했어. 내가 그렇게 압박을 했으니 얼마나 반항심이 일어났겠어. 네가 그래서 반항한 거지? 공부하기 싫다고. 투정 부린 거지? 그런 투정 부린 너를 또 두렵다고 인정하지 않고 버리면서 나를 계속 공격하고 공부하라고 수치 주고 가해해서 정말 정말 더 공부하기 싫은 그런 나로 만들었어. 정말 미안해. 너에게 강요하지 않을게. 열심히 공부하라고, 더 열심히 해야 된다고 너를 압박하며 스트레스 주지 않을게. 그리고 나도 모르게 너를 압박해서 스트레스 주고 힘든 네가 가끔 투정 부리고 반항하면서 공부하기 싫다 이렇게 마음을 올릴 때 받아줄게. 그래, 조금만 쉬었다 하지 뭐. 얼마나 공부하기 싫었어. 힘들지 하면서 네 마음 이해해줄게. 너는 투정 부리는 거니까, 너무 힘든 거니까 네 삶의 힘든 아픔의 짐을 인정해줄게. 미안해. 네가 힘들다는 걸 잊어버렸어. 네가 정말 나라고 내 자신이라고 굳게 믿고 있어서 깜빡깜빡 잊는단다. 남들이 힘들다고 할 때는 조금 귀를 기울이는데 내 자신이 너에 대해서는 잔인하리만치 힘든 너를 인정해주지 않고 가해하곤 했어. 정말 미안해. 나지만 또 진짜 내가 아닌 에고인 너에게 앞으로 관대할게. 가해하지 않을게. 혹시 가해했더라도 힘든 네가 올라와서 너무 힘들어 하기 싫어 하면 그게 공부든 일이든 어떤 것이든 널 허용하고 힘든 네 마음 인정해주고 사랑해줄게. 정말 미안해. 힘든 너를 이해해주지 않아서 싫어한다고 윽박질러서 미안해. 공부하기 싫을 땐 조금 놀다 가자. 조금 쉬었다 가자. 그래도 아무 일도 없어. 인생이 잘못되거나 죽거나 큰일이 일어나지 않는단다. 오히려 편히 조금 쉬고 나면 공부할 힘이 더 생길 거야. 맛있는 거 조금 먹고 공연도 좀 보고 음악도 듣고 하고 싶은 거 조금 하고 그렇게 하고 공부하면 될지 뭐. 여유로운 내가 될게. 공부하기 싫은 마음아, 알았어. 조금 쉬었다 갈게. 너 외면한 거 정말 미안하고 이렇게 공부하기 싫은 마음 올려서 마음의 여유를 찾게 하고 힘든 나를 조금 더 추스리게 해줘서 고마워. 네 목소리에 앞으로 귀 기울일게. 나한테 와줘서 고마워. 쉬게 해줘서 고마워. 조금 행복한 시간 가질 수 있게 해줘서 고마워. 여유로운 나를 만들어줘서 고마워. 고마워. 고마워.